السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، والصلاة والسلام على سيدنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله تعالى حق التقوى. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޙަމްދު ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭފާނުގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މުސްލިމް އަޚުންނޭވެ! ތިޔަބައިމީހުން ޙައްޤު ގޮތުގަ މާތް ﷲ އަށް ތަޤްވާވެރިވޭ. އީމާން ކަމަކީ ކޮބާކަމާމެދު ސުވާލު ކުރެވުނު ހިނދު، އެކަން ބަޔާން ކުރައްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅުގެ މާނާގާވޭ. އެއީ ﷲ އަށާ، އެކަލާނގެ މަލާއިކަތުންނަށާ، އެކަލާނގެ ބާވާލެއްވި ފޮތްތަކަށާ، އެކަލާނގެ ފޮނުއްވި ރަސޫލުންނަށާ، އާޚިރަތް ދުވަހަށާ، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް ތިބާ އީމާންވުމޭ. މިއިން ރުކުނެއް ދޫކޮށްލާފި މީހާ އީމާންވި ކަމުގަ ނުވޭ. އެފަދަ މީހާ ދުރުވެގެންވާ މަގު ފުރެދުމަކުން މަގު ފުރެދިއްޖެކަން ކަށަވަރޭ. މުސްލިމް އަޚުންނޭވެ! ޤަޟާ ޤަދަރަށް އީމާންވާ މީހާ ޙަޔާތް ހޭދަކުރަމުން ދާނީ ހިތްހަމަޖެހުމާއެކުގަ. ފިތުނާގެ ސަބަބުން އެފަދަ މީހަކު ގުޑުގުޑު އަޅާގެނެއް ނުދާނެ. ދަތި އުނދަގޫ ކަމެއް ދިމާވުމުން އެފަދަ މީހަކު ބަލިކަށިވެގެނެއް ނުދާނެ. މުސްލިމް އަޚުންނޭ، އަޅާގެ ހިތުގާ ހިނގާ ވަސްވާސްތައްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ. ނިމިފާވާ ކަންތަކާ، ވަމުންދާ ކަންތަކާ، ވާނޭ ކަންތައްވެސްމެ. އަޅުތަކުން ކިތަންމެ މޮޅަށް ކަމެއް ރޭވިޔަސް، އެ ކަމެއް މާތް ﷲ ގެ ޢިލްމުފުޅާ އިރާދަފުޅާ ލާގެން މެނުވީ ނުހިނގާ. އެގޮތަށް އިޢުތިޤާދު ކުރާ ބަޔަކު ބިރުގަނެ، ހިތްނުތަނަވަސްވެ، މާޔޫސްވާކަށް ނުޖެހޭނެ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، إن ربك فعال لما يريد. ހަމަކަށަވަރުން ކަލޭފާނުގެ ވެރިރަސްކަލާނގެއީ، އެ ކަލާނގެ އިރާދަ ކުރައްވާ ކަމެއް ކުރައްވާ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭ، ޤަޟާ ޤަދަރަށް އީމާންވާ މީހާ، ﷲ ޝަރުޢު ކުރައްވާފާވާ ކަންތައްތަކަށް ކިޔަމަން ގަންނަން ޖެހޭނެ. ﷲ އަމުރު ކުރައްވާފާވާ އެއްވެސް ކަމެއް ދޫކޮށްލާގެނެއް ނުވާނެ. ހެޔޮ ކަންތަކަށް ގޮވާލުމާ، ނުބައި ކަންތައް ހުއްޓުވުމަށް މަސައްކަތް ކުރަން ވާނެ. އިސްލާމީ ޝަރީޢަތުގާ ވާގޮތަށް، ޙަރާމް ކަންތައް ޙަރާމް ކަމުގާ، ޙަލާލު ކަންތައް ޙަލާލު ކަމުގާ ބަލާގަންނަން ޖެހޭނެ. މުސްލިމް އަޚުންނޭ، މާތް ﷲ މި ކައުނުގާ ލައްވާފާ މިވާ ހުރިހާ ކަމެއް ލައްވާފާ ވަނީ އަޅުތަކުންގެ މަސްލަހަތަށްޓަކާ. އެކަން މޮޅަށް ދެނެވޮޑިގެން ވަނީ އެކަލާނގެ. އެކަލާނގެ ހައްދަވާފާވާ ތަކެއްޗާ، އެ ތަކެއްޗަށް މިންވަރު ކުރައްވާފާވާ ގޮތް ދެނެވޮޑިގެން ވަނީ ހަމަ އެކަލާނގެ. ތިމާގެ ހިތުގާ މާތް ﷲ ގެ ޢަދުލުވެރިކަމާ މެދު އެއްވެސް ޝައްކެއް އުފެދިގެން ނުވާނެ. އަނިޔާވެރިކަމަށާ އަނިޔާވެރީންނަށް އެކަލާނގެ ރުހިވޮޑިއެއް ނުގަންނަވާ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، ولا يظلم ربك أحدا. ކަލޭފާނުގެ ވެރިރަސްކަލާނގެ އެއްވެސް މީހަކަށް އަނިޔާވެރިވެ ވޮޑިއެއް ނުގަންނަވަތޭ. މުސްލިމް އަޚުންނޭ، މުޞީބާތްތަކަށް ކެތްތެރިވުމަށް މާތް ﷲ ވަނީ އަންގަވާފަ. އެ ކަލާނގެ އަޅުތަކުން އިމްތިޙާނު ކުރައްވާނެކަން ވަނީ އަންގަވާފަ. މި އިމްތިޙާނުން ކާމިޔާބު ލިބޭނީ ޤަޟާ ޤަދަރަށް ރުހިގެން ތިބޭ ކެތްތެރީންނަށްކަން ވެސް ބަޔާން ކުރައްވާފާވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ، ހަމަކަށަވަރުން ތިމަންރަސްކަލާނގެ ތިޔަބައިމީހުން އިމްތިޙާނު ކުރައްވާ ހުށީމޭ. އެއީ ބިރުވެރިކަމާ ބަނޑުހައި ހޫނުކަމުގެ ތެރެއިން ކަމެއް މެދުވެރި ކުރެއްވުމުންނޭ. އަދި މުދާތަކާ، ފުރާނަތަކާ، މޭވާތައް އުނިކުރެއްވުމުންނޭ. އަދި ކެތްތެރީންނަށް އުފާވެރިކަމުގެ ޚަބަރު ކަލޭގެފާނު ދެއްވާށޭ. އެއުރެންނީ އެއުރެންނަށް މުޞީބާތެއް ޖެހިއްޖެ ނަމަ، ހަމަކަށަވަރުން ތިމަންމެންނީ ﷲ އަށް މިލްކުވެވޮޑިގެންވާ ބައެކޭ، އަދި ހަމަކަށަވަރުން ތިމަންމެންނީ އެ ކަލާނގެ ޙަޟްރަތަށް އެނބުރި ދާނޭ ބައެކޭ ބުނާ މީހުންނޭ. ލޮބުވެތި މުސްލިމް އަޚުން، މިއަދު ކުރިމަތިވެފާ މިވާ ނުރައްކާތެރި ކޮވިޑް 19ގެ ޙާލަތުގާ އަޅުގަނޑުމެންގެ އެންމެ ވަރުގަދަ ހަތިޔާރަކަށް ވާން ޖެހޭނީ ޤަޟާ ޤަދަރަށް އީމާންވުމާ ކެތްތެރިކަން އިސްކުރުން. އީމާންކަމާ ކެތްތެރިކަމުން ޙިމާޔަތް ލިބިގެންފި ނަމަ، ދުނިޔެމަތީގާ ލިބެން އޮތް ހެވެއް އެއްވެސް މީހަކަށް އިޙްސާސެއް ނުކުރެވޭނެ. އަދި އާޚިރަތުގާ ކެތްތެރީންނަށް މާތް ﷲ މިންވަރު ކުރައްވާފާވާ ދަރުމަޔާ ޘަވާބު އެއްވެސް މީހަކަށް ވަޒަނެއްވެސް ނުކުރެވޭނެ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، إنما يوفى الصابرون أجرهم بغير حساب. ކެތްތެރީންނަށް އެއުރެންގެ ދަރުމަ ދެއްވާ ހުށިކަން ކަށަވަރީ ޙިސާބެއް ނެތިއޭ. އަޅަމެންނީ މި ޙާލަތުގާވެސް އަދި އަބަދުވެސް މިންވަރަށް އީމާންވާ، އަދި ކެތްތެރިކަމުގެ ރީތި ސިފައިން ޒީނަތްތެރިވެފާވާ ބައެއްކަމުގާ ލައްވާނދޭވެ. آمين. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أشرف مرسل وأكمل إمام. اللهم صل وسلم على محمد وعلى آله وأصحابه الكرام. أما بعد، فاتقوا الله تعالى واخشوه. މާތް ﷲގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން މާތް ﷲއަށް ބިރުވެތިވެ، ތަޤްވާވެރިވޭ. އަޅުތަކުންގެ ޙާލަތު އަބަދާ އަބަދުމެ މާތް ﷲ ބައްލަވާ ވޮޑިގެންވާކަން ދަންނާށޭ. އެކަލާނގެއީ ދިރިދެމިވޮޑިގެންވާ، ދާއިމަށް ޤާއިމްވެވޮޑިގެންވާ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭ، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރޭ. މިއީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ކަމެއް. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އިބަ ރަސްކަލާނގެ ބައްލަވާ ވޮޑިގެންވާކަން އަބަދާ އަބަދު ހަނދާންކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވި. އިބަ ރަސްކަލާނގެ މިންވަރުފުޅަށް ޙުރުމަތްތެރިކޮށް ހިތާ، އިބަ ރަސްކަލާނގެ މިންވަރުފުޅަށް ޙުރުމަތްތެރިކޮށް ހިތާ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭވި. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، ކޮރޯނާ ވައިރަހުގެ ނުރައްކަލުންނާ އެންމެހާ ރޯގާތަކާ ވަބާތަކުން އަޅަމެންގެ ރާއްޖެޔާ އިސްލާމީ އުއްމަތް ސަލާމަތް ކުރައްވާނދޭވި. ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވި. އަޅަމެންގެ ރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާ ކުރައްވާ، ރޯދި ބަރަކާތް އިތުރު ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވި. އިސްލާމް ދީނުގެ ޙައްޤުގަ މަސައްކަތްކުރާ އެންމެހާ ފަރާތްތަކަށް ނަޞްރު ދެއްވާނދޭވި. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވި. އެންމެހާ މުއުމިންތަކުންނާ މުސްލިމްތަކުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވި. ދުނިޔެއާ އާޚިރަތުގަވެސް އަޅަމެންނަށް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވި. عباد الله، وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا. ސަފްތައް އެއްވަރު ކުރަމުންދާނީ މި ބޮޑުވާންގެ. މިސްކިތުން ބޭރުގެ ހެދޭ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތާ ގުޅިގެން ދާނެ ފަދަ ގޮތަކަށް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.